คนทุกข์คนยาก บ่ให้ทาน ย้านแต่บ่มีกินเนาะ ฮั่งบ่มีเด้ ฟังดีๆ เด้อ ฮั่งทุกข์ฮั่งยาก บ่ให้ทานการซ่อยเหลือไผ เพราะว่าหยัง ย้านเจ้าของบ่มีอยู่บ่มีกิน ฮั่งบ่มี มึงสิไปมียามใด มึงบ่เคยสละให้ทานให้ออกจักเทื่อแหม แม่นบ่ซั้น คนมีเท่าใดฮั่งทานออก ทานออกเด้ ฮั่งมีเด้ เขาฮั่งบ่ทุกข์จักเทื่อ แปลกบ่ล่ะ สังเกตเบิ่งโลดเด้อ คือเฮาไปบิณฑบาต คนทุกข์คนยาก ง่อมๆ อยู่นำสวนมันสวนหยัง ก็ฉีดยาเพลี้ย ฉีดยาหมักอันไล่มดแดงอยู่หั่นนะ พวกเฮาสนุกสนานเฮฮา จิตใจเบิกบานเนาะ พวกนั้นย้านแต่บ่มีกิน ย้านแต่ได้ให้ทานผู้นั้นผู้นี้เด้ ฮั่งทุกข์เด้ ยามใดสูสิมี แต่สูบ่เคยให้ทานจักเทื่อ แล้วทานก็ทานบริสุทธิ์เป็นซำบ่ บ่เป็นอีก ทานที่ยิ่งกว่าทาน ทานที่เหนือทานทั้งปวงคือ ทานด้วยความบริสุทธิ์ใจโดยไม่หวังสิ่งใดตอบแทน แปลว่า ของทานที่มาด้วยความบริสุทธิ์ ก็เป็นความบริสุทธิ์ระดับหนึ่ง แล้วก็ทานโดยปฏิคาหก หรือมคธายก บริสุทธิ์หรือบ่บริสุทธิ์ ฝ่ายใดฝ่ายหนึ่งก็ช่างบัดนี้ แต่ว่าทานที่เหนือทานคือทานด้วยความบริสุทธิ์ใจ ด้วยไม่หวังสิ่งใดตอบแทน ทานตัวนี้มีสิทธิ์เข้าสู่พรหมกายิกา จนถึงที่สุด เบิดอายุจากพรหมกายิกาไปแล้ว ก็ขึ้นสู่สุทธาวาส แล้วก็ได้ปรินิพพานอยู่สุทธาวาสเลย นี่ต่างหากล่ะ ความบริสุทธิ์แห่งทานที่เหนือความบริสุทธิ์ ก็คือทานโดยไม่หวังสิ่งใดตอบแทนเด้อ